자, 오늘 소개해드릴 것은 가변에 대해서 좀 헷갈려 하시는 분들을 위해서 가변을 제어하는 방법, 그리고 이 가변 밸브의 종류에 대해서 좀 소개를 해드리려고 합니다. 제가 이거를 영상을 찍어서 업로드를 하는 가장 큰 이유는 상담을 하면 항상 똑같은 내용을 여러 사람한테 안내를 하다 보니까 소개해드리는 내용들, 그러니까 설명해드리는 내용들이 추가됐다가 빠졌다가 이런 부분들이 있어요. 그래서 요거를 업로드를 해놓고 헷갈려 하시지 마시고 반복적으로 보시라고, 좀 이해가 쉽게 되시라고 영상을 찍어 놓는 겁니다. 일단 가변 밸브의 원리나 이런 거는 전에 한번 제 영상 업로드 했었죠. 다시 복습으로 안내해드리면, 자, 가변 바디, 가변 배기라고 칭하는 형태는 보통 이런 형태로 되어 있습니다. 가변 배기는 이렇게 보시면은 뒤쪽은 구멍이 하나고요, 위쪽은 구멍이 두 개가 있고, 요거는 바디 설계에 따라서 인아웃이 이쪽이 될 수도 있고 이쪽이 될 수도 있고 이런 형태입니다. 저는 이쪽이 인이고 이쪽이 아웃입니다. 이쪽이 머플러 팁 쪽이죠. 이쪽으로 구멍이 들어오면은 밸브가 열리면 직관, 소리가 큰 쪽이겠죠. 밸브가 닫히면은 이 내부에서 돌아가지고 나오는 형태로 되어 있는 게 보통 가변 바디의 기본적인 구조 원리입니다. 그래서 요 가변 이 밸브 여기가 가장 중요한 역할을 하는 건데, 이 녀석이 이제 진공 타입이냐 전자식 타입이냐 이렇게 두 가지로 나눠지거든요. 그래서 얘는 지금 진공 타입으로 되어 있어서 이쪽에 진공이 꼽혀가지고 진공으로 힘으로 당기면 이렇게 열리는 형태입니다. 진공이 빠지면 가변이 닫히고, 요게 이제 기본적인 진공 밸브의 원리고, 요거에 리버스 타입이 있어요. 진공이 걸리지 않은 상태에서 열리는 애들이 있고, 진공이 걸리면 닫히는 애들이 있어요. 그거는 보통 이제 수입제 메이커가 주로 그런 형태입니다. 기본 베이스가 열려 있고 진공 엔진이 구동되면은 닫히는 형태로 되어 있는 게 수입제들 대부분인데, 그거는 제가 봤을 때 약간 정서적인 차이가 아닐까. 우리가 가변을 설치하는 가장 큰 이유는 냉간 시동 때 조용하게 시동을 걸어야 하거나, 아니면은 마을이라든지 이런 시내 단지라든지 조용하게 지나가야 할 때 보통 가변을 쓰는 건데, 그 친구들은 내가 필요에 의해서만 닫겠다. 그러니까 냉간 시동을 신경을 안 쓰는 거죠. 필요에 의해서만 잠깐 닫고 평소에는 열고 다니겠다라는 형태에서 반대로 된 경우를 쓰지 않을까라는 생각을 합니다. 근데 한국에서는 사실 이렇게 정방향, 그러니까 저희는 정방향으로 칭하는 거죠. 리버스라고 말하는 게 그들한테는 정방향일 수도 있는데, 어쨌든 이런 형태로 닫혀 있는 상태가 기본이고, 진공이 들어와서 제어를 하기 시작하면 열리고, 이런 형태가 있고요. 다른 형태는 전자식 타입이 있습니다. 이렇게 생긴 거, 요 밑에 바디는 같아요. 이 밑에 제어하는 녀석의 바디는 같은 거고, 요 위에 있는 놈이 진공으로 이렇게 당겨주는 형태로 있는 거냐, 아니면은 모터 형태로 되어 있냐의 차이입니다. 장단점을 설명드리면, 이 녀석은 사실 단순 구조로 열고 닫고만 하니까 밸브가 떠는 소리가 난다, 밸브가 불안정하다, 이런 형태는 잘 없어요. 말 그대로 온오프만 하고 이 장력이 굉장히 세기 때문에 생각보다 그런 잘 없는데, 얘네 같은 경우는 이렇게 밸브가 있고 이 모터가 돌려준 형태거든요. 그러다 보니까 이 모터 안에 있는 기어와 기어에 맞물리는 포인트에서 마모가 생기면은 밸브 자체가 떨기 시작합니다. 그렇게 되면 우리가 흔히 듣는 전자식 밸브들의 가장 큰 단점, 꽹가리 치는 소리, 그러니까 짜라라 하면서 떠는 소리들이 있어요. 그게 보통 이런 전자식 타입들이에요. 요 안에 기어가 마모되거나, 혹은 여기 물려있는 스프링의 장력이 풀리기 시작하면은 막아주는 막 자체가 떨면서 밸브 떠는 소리가 많이 납니다. F바디 M들을 한 번쯤은 타보신 분들, 이 전자식 타입이 배기가 순정으로 되어 있는 차량들을 타보신 분들은 한 번쯤은 경험하셨을 거예요. 시간이 지나면 다 소리가 날 수밖에 없는 기본적인 고질병이라고 보시면 돼요. 그래서 이렇게 단순하게는 거기 두 가지로 나눠지고, 이제 이 녀석들을 제어할 방법이 있어야 될 거잖아요. 요 전자식 밸브 같은 건 단순합니다. 얘를 제어하는 건 아까 모터니까, 모터를 제어해 줄 수 있는 요런 이제 컨트롤러, 이 컨트롤러 형태만 있으면은 사실 그냥 잭 꽂고 전원선 물리고 꼽으면은 끝이에요. 리모컨으로 온오프 하는 형태로만 되어 있기 때문에 되게 단순한 구조로 되어 있다고 보셔도 됩니다. 얘는 구동하려면 실질적으로 그냥 꼽고 12V 구동되면은 온오프 되고, 우리가 가장 많이 쓰는 이 진공식 타입이 사실 조금 더 복잡한 형태인데, 진공 제어라고 있잖아요. 진공을 만들어내는 거는 엔진에서 진공이 형성이 되고 그 진공을 당겨다가 얘를 제어를 하는데, 그러면은 이 진공이 가는 걸 어떻게 끊어주냐, 그거는 이제 요 녀석입니다. 솔레노이드 밸브라 그래가지고 전기 신호가 가해지면은 입구, 출구 형태로 되어 있으면은 이걸 막아줬다가 열어줬다 하는 거예요. 자, 열어라 닫아라는 신호를 주면은 얘가 이제 진공을 보내주고 놔주고 하는, 있어야 하는 녀석이고, 여기서 얘를 제어하는 게 또 두 가지로 나뉩니다. 자, 스위치 타입이냐 아니면 이런 리모컨 타입이냐, 두 가지로 나눠지는데, 스위치 타입 같은 경우는 장점과 단점이 확실해요. 장점 같은 경우는
내가 요 물리적인 버튼을 활용하고 불이 들어오거나 위치에 따라서 지금 열려있는지 닫혀있는지를 확인할 수 있는 가장 직관적인 형태라고 보시면 됩니다. 단점은 보시다시피 이런 물리적인 배선 자체가 실내를 끌고 들어와야 돼요. 수입차들 같은 경우는 실내로 배선이 들어올 수 있는 구멍이 없는 경우들이 많아요. 그러니까 마감이 너무 잘 됐기 때문에 그걸 뚫고 들어오지 못해서 어딘가에서 작업을 해왔을 차들의 퀄리티를 보면 실내로 배선을 못 들어오니까 어떻게 되면 휀다 쪽으로 통해서 도어 옆으로 들어오는 경우들이 있어요. 그렇게 되면 좀 지저분하잖아요. 실내를 끌고 들어온다 하더라도 내부에서 배선 정리를 잘못해주면 뭐 쇼트를 일으킨다던가 아니면 좀 지저분해지는 그런 단점들이 있습니다. 그래서 작업자나 차량에 따라서 퀄리티가 달라질 수 있다라는 장단점이 있고, 이 녀석은 사실상 앞서 말씀드린 단점이 없죠. 얘네는 거의 엔진룸에 설치가 되어서 엔진룸 내에서 다 모든 게 정리가 되고, 얘도 마찬가지로 이런 형태로 된 리모컨으로 제어를 합니다. 단순하게 온오프 제어하기 때문에 거기서 버튼만 누르면 열고 닫고 할 수 있는데, 이거의 단점은 무엇이냐? 이게 배터리가 약해지거나 차량 내에 뭔가 전파 방해하는 요소가 무언가 있다고 하면은 한 방에 띵 누르는 게 아니라 그냥 꾹 누르고 있어야 하는 좀 그런 불편함이 있으니까 몇 번씩 확인을 해야 되는 경우들이 있죠. 두 번째는 이 모듈 자체가 망가짐이 되면은 모듈을 또 교체해야 되는 상황들이 생기는 경우가 있습니다. 뭐 요거 말고도 사실 제어하는 모듈은 다양하게 있으니까 그 모듈들이 망가지게 되면은 이제 요 녀석을 바꿔야 할 때 비용이 좀 발생할 수 있다라는 단점이 있죠. 저희는 이제 요 두 가지 타입에 대해서 설명을 해드리는데, 보통 손님분들은 다 이제 요 리모컨을 선택하시는 편입니다. 국산차, 수입차를 막론하고 실내 퓨즈박스를 딱 뜯었을 때 이미 기본적으로 블랙박스랑 뭐 보조 배터리나 이런 기타 등등이 설치가 되어 있으니까 퓨즈박스가 꽉 차 있어요. 근데 얘까지도 물려야 되다 보니까 A라는 미케닉이 계속 차를 만지면은 트러블이 발생할 일은 없지만은, 사실 우리가 A라는 미케닉한테만 모든 차를 다 맡길 수는 없으니까 이 사람이 세팅해 놓은 거를 B가 잘못 건드려 가지고 문제가 생길 수도 있고, C라는 사람이 잘못 건드려서 문제가 발생하는 경우들도 꽤 있습니다. 그래서 미케닉의 숙련도에 따라서 트러블이 발생할 수도 있는 여지가 있기 때문에 그런 단점들이 있죠. 근데 그에 비해서 얘네는 엔진룸에만 부착이 돼 있으면 되고, 이런 플러스 마이너스 배선만 연결돼 있으면 무조건 작동하기 때문에 사실 난이도나 관리의 면에서는 얘가 압도적으로 좋기는 해요. 앞서 설명드린 진공 밸브를 제어하는 방법에 대해서 설명을 드린 건데, 여기에 전제 조건은 아까 말씀드린 것처럼 엔진이 꼭 구동되어야 한다 였잖아요. 근데 엔진에 의존을 하고 싶지 않아, 혹은 수입차들처럼 진공을 따올 수 없는 경우의 차량들도 분명히 있어요. 그럴 때는 어떻게 하냐면은 요 녀석을 설치합니다. 요거는 진공 펌프라 그래가지고 엔진에서 형성되어야 할 진공을 이 녀석이 대신 만들어줘요. 단순하게 이 녀석을 그냥 트렁크나 엔진룸에 설치를 하고 진공을 당겨다가 일로 연결해주면 끝. 되게 심플하죠. 제어는 그냥 리모컨. 단순하게, 아주 단순하게 제어할 수 있고 엔진 쪽에서 끌어오거나 그러지 않기 때문에 특별한 리스크는 없습니다. 그래서 크게 봤을 때는 이렇게 바디를 제어해주는 두 가지로 나눠져 있고, 요 두 가지에서 파생돼 가지고 이 녀석은 이렇게 제어를 하고, 요 진공 타입은 이렇게 해서 다양한 방법으로 제어를 할 수 있다 라고 보시면 됩니다. 요 녀석에서 제가 한 번 더 좀 설명을 드릴게요. 처음에 개발하고 출시했을 때 영상을 업로드를 했었는데, 소음기 자체에 대해서는 이해를 하지 않으시고 그냥 사운드만 듣고 나 이걸로 할래요 라고 하는 분들이 꽤 있어요. 근데 이제 이 문제가 뭐냐면은, 원래 가변 소음기의 구조를 만들 때 처음에는 가변을 열었을 때나 닫았을 때나 주행할 수 있는 조건으로 만들어 놓고 편차를 개선을 해가지고 소음기를 설계를 합니다. 그러다 보니 사실 자그만 바디 안에서 뭔가를 다 해결해야 되다 보니까 조건들이 까다로워요. 우리가 원하는 음색이라든지 뭐 이 갭 차이라든지 이런 만들기 어렵거든요. 그래서 유니버셜 바디라는 게 존재를 하는 거고, 기본적으로 커스텀 배기를 한다고 하면은 그 배기를 가져다가 라인을 짜서 작업을 하면 끝. 이게 사실 한국에서 있는 커스텀 배기인데, 제 거를 굳이 만든 이유는, 제가 배기 작업을 하고 이렇게 손님들과 대화를 해보면은 사실 가변 자체를 안 쓰신 분들이 꽤 있어요. 얘 용도는 그냥 냉간대 가변을 닫아놓고 세상 밖으로 나오면 무조건 열고 다니는 거야 그냥. 이거 얘는 진짜 오로지 냉간 시동 때만, 내가 뭐 주택에 산다든가 빌라라든가 아파트, 지하주차장, 아니 뭐 시내에서 사람들 많은 시동 건다거나 이런 경우에만 얘를 딱 사용하고, 도로 주행할 때는 사실 소리가 크다고 느껴질 정도만 아니면은 얘를 쓸 일이 거의 없는 거예요. 차주분들이 대부분 열고 다니니까, 아니 저렇게 해서 쓸 거면은 굳이 우리가 바디를 러프하게 만들어 가지고 쓸 필요가 있나? 라는 생각에서 얘를 만든 거예요. 그래서 제가 만든 이 가변 바디는 앞서 말씀드린 딱 그 조건, 내가 냉간 시동 때 닫고 시동을 걸어야 하거나, 정말 서행, 뭐 우리 3050이라고 그러죠. 30km, 50km 요런 서행을 해야 할 때 소리가 작아야 해요 하는 조건으로서 만든 게 이 녀석입니다.
그렇기 때문에 일반적으로 우리가 가변 바디라고 칭하는 녀석들은 가변을 닫고 일상 주행을 하는 약간 뭐 터보 차널 기준 잡았을 때 0.5바에서 뭐 0.7바 사이 정도는 하프 스로틀로 밟고 지나가도 전혀 지장이 없지만 저희 거는 사실 0.5바 쓰기도 힘들어요. 악셀을 아주 천천히 연비 주행하듯이 타고 다니면서 굳이 속도로 말씀을 드리자면 맥시멈 100km 언더, 차마다 기준이 다르기 때문에 그냥 속도로 말씀을 드린 겁니다. 나는 고속 주행이 많은데 가변을 닫고 다녀야 된다, 사람을 태운다, 부모님을 태운다, 뭐 가족을 태우고 닫고 주행을 한다라고 하시는 분들은 이거 못 써요. 닫고 주행하는 용도가 아닙니다. 정말 잠깐 가변을 닫고 주행을 해야 하는 조건에서만 쓸 수 있는 가변 바디예요. 그럼 이걸 왜 그따구로 만들었냐? 닫고 주행도 못할 건데. 그 이유는 단순해요. 이 녀석은 순전히 가변이 닫았을 때 소리가 줄어드는 역할의 소음기만 하는 게 아니라 밸브가 열려 있어도 이 공간 어딘가는 챔버 구조도 되어 있고요. 그리고 한쪽은 소음기 역할도 하고 한쪽은 음색을 필터링할 수 있는 이런 구조도 이 조그만 녀석 안에 다 제가 빼곡빼곡 집어넣어놨기 때문에 그거에 따라서 음색이 굉장히 차이가 많이 난다. 대분 유니버셜 바디를 써서 작업을 했던 차량들의 소음을 들었을 때 소리가 뭔가 좀 더 저음으로 깔리는 것 같은데 저거랑 뭔가 다른 것 같은데 라고 느끼신 분들은 이 바디를 설계했을 때 사용한 용도 자체가 완전 다르기 때문입니다. 이걸로 하고 싶다고 이제 하시는 분들한테는 제가 한 번 더 설명드리고 그리고 작업을 해드려요. 아무것도 경험해보지 않은 상태에서 갑자기 얘를 사용하게 되면 좀 당황스럽거든요. 가변을 닫으면 차가 진짜 안 나가요. 나갈 수가 없어요. 충분히 안내를 해드리고 요거로 작업을 해드리고 있습니다. 이렇게 반복적으로 말씀드리는 겁니다. 되게 중요한 부분이기 때문에 꼭 알고 하셨으면 좋겠습니다. 자, 마지막으로 요거 하나만 더 안내해 드릴게요. 내가 지금 진공식 타입의 밸브를 쓰는데 가변이 잘 안 돼. 뭐 주행하다가 자꾸 밸브가 닫힌다거나 혼자 닫힌다거나 열렸다 닫았다를 반복한다, 이런 경우들, 가변을 눌러도 안 열려야 하는 분들은 요거 꼭 체크하셨으면 좋겠어요. 자, 아까 설명드린 것처럼 솔레노이드, 이 기본적인 1차적인 제어한 녀석이죠. 얘가 생각보다 잘 망가집니다. 사실 모든 제품에 있어서 영구적인 수명을 가진 녀석은 저는 없다라고 생각은 해요. 얘도 물론 저는 소모품이라고 보고요. 이 녀석이 망가지게 되면은 서 있을 땐 밸브가 열리다가 주행을 딱 시작하자마자 압력이 걸리면 얘가 닫혀버려요. 이런 분들은 대부분 다 얘가 망가진 거고요. 진공식 밸브 자체가 망가져가지고 가변이 안 돼요 라는 경우는 사실 드물어요. 고착이나 이런 거에 있어서 쉽게 오지 않습니다. 고착은 내가 정말 관리를 안 하고 이 닫아둔 채로 막 일주일 한 달 이상 주행하면서 스트레스를 주지 않는 이상 얘가 고착이 잘 오질 않아요. 고착 증상이 좀 있다고 하더라도 조금만 움직여주면 또 그래 뭐 금방 원래대로 돌아옵니다. 자, 요거는 저희 솔레노이드 요거 망가지신 분들은 저희는 오시면 그냥 10,000원에 바꿔드리거든요. 뭐 크게 이상이 없으면은 요거 오시면 10,000원에 바꿔드리니까 고민하지 마시고 이상하다 싶으면 그냥 오시면 됩니다. 요거 그냥 바꾸면 되니까. 그리고 마지막으로 꼭 드리고 싶은 말씀이 있는데, 저희가 행사를 가거나 어디를 이렇게 좀 그 차들이 많이 모여 있는 곳을 가면은 많은 분들이 저희를 정정 많지 않고 그 많은 인원 중에 요만큼이 저희를 알아봐 주십니다. 너무나 감사한 일들이 있어요. 너무나 감사하고 저희가 뭐 사실 따지고 보면 이 조그만 구멍가게에서 이렇게 작업을 하는 건데 그거에 있어서도 저희를 봐주시고 되게 우쭈쭈 해주시는 이 감사한 분들이 계시기 때문에 요즘에 어쩔 줄 모르겠습니다. 그래서 너무나 감사한 하루하루를 살고 있어요. 그러다 보니 별의별 얘기가 다 들립니다. 그 손님들한테 항상 오는 피드백이 있는데 뭐 누가 우리를 뭐 험담한다더라, 뭐 누가 우리 했던 게 잘못했다더라, 지금 누가 자기가 배기 장인이라더라, 자기가 뭐 배기에서 뭐 소리만 들으면 뭐 다 알고 이렇게 내가 하는 게 최고다라고 입을 벌리고 다니는 샵들이 있다고 들었습니다. 뭐 알바노고요. 뭐 입을 벌리고 다니든 찍고 다니든 뭐 평생 그렇게 사시고 험담을 하셔도 상관없습니다. 어쨌든 저는 딱 생각이 하나입니다. 배기 장인이라고 하든 이 집이 맛집이라고 하든 그거는 내 입으로 벌려서 나온 얘기가 아니라 손님들이 얘기해 주셨기 때문에 그 수식어가 붙은 거고, 저기서 험담을 해가지고 제 뒷담을 까든 저희를 깔아내리든 뭐 다 오케이. 충분히 할 수 있죠. 경쟁도 하다 보면은 충분히 그런 얘기도 오갈 수 있다고 생각합니다. 하지만 그런 오해의 소지들이, 그런 얘기가 정말 진실이라고 하면은 지금 저희가 작업해서 나간 차가 1000대가 넘을 건데, 그러면 그 1000대의 고객님들은 저희가 다 불만을 가지고 계시겠죠. 100명이라고 가정했을 때 100명 중에 사실 100명을 다 제가 만족을 못 시켜드리겠지만은 그 중에 90명은 제가 작업한 거에 대해서 만족을 하고 잘 타고 계십니다. 그런 험담들이 얘기가 나왔을 때 그게 진실이라고 하면은 요 90명에 대한, 이 90%에 대한 분들이 불만을 가지고 동조를 했겠죠. 험담이 됐든 칭찬이 됐든
좋은 얘기든 나쁜 얘기든 이거에 대한 거는 그 사람의 얘기가 아니라 작업했던 분들, 그리고 현재 튜닝을 하고 계신 분들, 튜닝을 받았던 분들, 제가 빌드업 해드린 분들, 이 실제로 고객님들의 반응이 진실이지 않을까 싶습니다. 아니, 족밥들이 자꾸 입 털고 다녀서 그런 거예요. 진짜로 꼴보기 싫어서 그런 거예요. 그 입 벌구라고 알아요? 입 벌구? 입만 벌리면 구라라고. 저에 대한 평가는, 이 미케닉에 대한 평가는 내 입으로 평가하는 게 아니니까, 내가 작업을 해드린 고객님에 대한 평가로서 제 위치가 정해지는 거니까. 제가 이런 얘기를 하는 거는 제가 엄청나게 대단한 놈이라서 하는 게 아닙니다. 전 단 한 번도 제가 작업을 하고 손님들이 와서 대화를 하더라도 이런 사람이니까 나한테 와서 받아야 돼 라고 한 적은 단 한 번도 없어요. 저는 아직도 이 작업자, 이 미케닉의 길을 걸으면서, 그러니까 기술자라고 하죠. 기술자의 길을 걸으면서 한참 멀었어요. 배울 것도 너무 많고, 사실 제 위에 진짜 몇십 수 위에 선배님들도 계시고, 저는 이만큼 할 줄 알지만은 사실 다른 분야에 못하는 것도 충분히 많고요. 그러다 보니까 누군가한테 야 이건 내가 짱이니까, 혹은 내가 이건 짱이라서 나한테 와서 해야 돼, 이런 얘기 전혀 못 하거든요. 할 수가 없어요. 그런 사람들이 있는 걸 아는데 어떻게 그런 얘기를 합니까? 근데 그분들은 하더라고요. 와 대단해. 저 면상에 티타늄 깔았나 봐. 대단한 거야. 판단은 여러분들이 하시는 거니까 네. 그 입 벌고 가까운 데도 하나 있는 것 같은데, 언급해봐야 또 전쟁이겠지. 그렇습니다. 제가 이렇게 영상을 또 찍어서 올리는 이유는, 누차 말씀드리지만은, 자 이런 게 있으니까 나한테 와서 하세요, 이런 내용들이 아니에요. 뭐 제가 말한다고 이 매뉴얼이 되는 건 아니지만은, 제가 알고 있는 선에서 제가 현재 작업을 해드리고 안내해드리고 있는 내용을 정리해서 남겨놓는 겁니다. 그렇기 때문에 궁금하시거나 어려우신 거 있으면 물어보셔도 돼요. 충분히 이거 알려드리는 거 뭐 돈 드는 거 아닙니다. 알려드릴 수 있으니까 전화 주셔도 되고, 댓글 남겨주시면 제가 심심할 때마다 댓글 남겨드립니다. 답변 드릴 거니까. 댓글 남기는 건 내 마음이지. 그런 거 아니야? 사실 지금 거의 가변배기, 이 배기에 대한 기본적인 거 다 알려드렸는데 더 뭐 알려드릴 게 있을까 모르겠지만은 고민을 좀 해보고 알려드릴 만한 지식이 있으면 또 이렇게 남겨보도록 하겠습니다. 감사합니다. 끝. 됐지?